الحمد لله والصلاة والسلام على رسول الله وبعد. އާދެ، ރަމަޟާން މަހަކީ ކީރިތި ޤުރުއާނުގެ މައްސަރު. އެހެންކަމުން އުއްމަތުގެ ސަލަފުއް ޞާލިޙު ބޭކަލުން ވަނީ އެ މަހުގަ އެ ރޭތައް ދިރުވުމުގެ ގޮތުން ކީރިތި ޤުރުއާނަށް ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދެއްވާފަ. އާދެ، އުއްމަތުގެ ބޮޑު އިމާމެއް ކަމުގައިވި އަލްއިމާމު ޝާފިޢީ ރަޙިމަހުﷲ، އެކަލޭގެފާނު ކޮންމެ ރަމަޟާން މަހެއްގަ 60 ޚަތިމް ނިންމާ ކަމުގަ އައިސްފައިވޭ. ހަމަ އެއާއެކު ވަކީޢު ބުނު ޖައްރާޙް ރަޙިމަހުﷲ، އެކަލޭގެފާނު ކޮންމެ ރަމަޟާން މަހެއްގެ ކޮންމެ ރެއެއްގެ ޚަތިމެއް ނިންމާ އަދި ޚަތިމުގެ ތިންބައިކޮށްފަ އެއްބައި ކިޔަވާ ކަމުގަ އައިސްފައިވޭ. އަދި މަޝްހޫރު މުޙައްދިޘް އަލްއިމާމު ބުޚާރީ ރަޙިމަހުﷲ، އެކަލޭގެފާނު ކޮންމެ ދުވަހަކު އެއްފަހަރު ކީރިތި ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔަވާ ކަމުގަ އައިސްފައިވޭ. ހަމަ އެއާއެކު ކޮންމެ ރެއެއްގެ ތަރާވީޙަށްފަހު ކިޔަވާ ކޮންމެ ތިން ރެޔަކުން ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔަވާ ކަމުގަ އައިސްފައިވޭ. އާދެ، މީ އެބޭކަލުން ޤުރުއާނަށް ދެއްވި އަހައްމިއްޔަތު. ކޮންމެއަކަސް މިތާ ސުވާލު އުފެދިދާނެ، ކީރިތި ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔެވުމުގަ ތިން ދުވަހަށްވުރެ އަވަސްކުރުމަކީ ނަހީކުރައްވާ ކަމެއް ނޫންތޯ؟ މިކަމުގަ ޢިލްމުވެރިން ވާހަކަ ދައްކާފަ އެބަހުރި. އާދެ، ރަސޫލުﷲ ނަހީކުރައްވާފަ ކަމެއް ތިން ދުވަހަށްވުރެ އަވަހަށް ކީރިތި ޤުރުއާން އެއްކޮޅުން އަނެއްކޮޅަށް ނިންމުން. މިކަމުގަ ވަކި ޙާލަތްތަކެއް އިސްތިސްނާ ކުރައްވާ ޢިލްމުވެރިން ވާހަކަ ދައްކާފަ އެބަހުރި. އެގޮތުން އަލްއިމާމު އިބްނު ރަޖަބު ޙަންބަލީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ކީރިތި ޤުރުއާން ޢާއްމުކޮށް ތިން ދުވަހަށްވުރެ އަވަހަށް ނިމުމަކީ އެ ނަހީ ތެރެއަށް ވަންނާނެ ކަމެކޭ. އެއީ އެ ނަހީގެ މުރާދަކީ. އޭގެ ބަދަލުގަ ޚާއްޞަ ދުވަސްތަކެއް، މިސާލަކަށް ރަމަޟާން މަސް، އެފަދަ ޚާއްޞަ ދުވަސްވަރެއްގަ ނޫނީ، ޚާއްޞަ ތަނަކަށް ދެވުނީ، މިސާލަކަށް މައްކާއަށް ދެވުނީމަ، އެހެންކަމަށް ވެއްޖެ އެކަހަލަ ޙާލަތެއްގަ އެއަށްވުރެ އަވަހަށް ކިޔެވުމަކީ އެއީ އެންމެ އެދިގެންވާ ކަމެކޭ. ސަބަބަކީ އެ ވަގުތުގެ ބޭނުން އެގޮތުގަ ހިފުމަށްޓަކައި. އާދެ، މީ މިކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފައިވާ ބަސްފުޅުތައް. އެހެންކަމުން މިކަންކަމުގަ ހިފާ، އެ ޢިލްމުވެރިންގެ، އެ އިމާމުންގެ ފަރާތުން މިސާލު ލިބި، މިކަންކަމުގަ ހިފުމަކީ އަޅުގަނޑުމެން މައްޗަށް އޮތްގޮތް. ދުޢާއަކީ އަޅުގަނޑަކީ މި މައްސަރުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފާ ބައެއްކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.